일본 침몰의 또 하나의 기폭제가 후지산 대폭발인데요. 해저 지형을 보면 난카이 해곡의 오른쪽 끝에 후지산이 있습니다. 이 후지산의 폭발 정도에 따라 일본 열대에 한라산이 연쇄 폭발을 하느냐 하지 않느냐가 달려있다고 보는데요. 지난 1707년 호에이 지진 때는 그 영향으로 후지산이 폭발했지만 연쇄 폭발은 일어나지 않았죠. 최근 후지산도 백두산처럼 폭발 징조가 여기저기 드러나고 있는데요. 아마 연쇄 폭발이 일어나기 위해서는 지난 호에이 지진 때보다도 아주 더 강력한 폭발이 일어나야 한다고 봅니다.